을유세 9월 9일 을유년 9월 9일 보 연 명 어느덧 가을도 저물어 바람과 이슬이 싸늘하네 덩풀진 풀도 생기를 잃고 뜰의 나무 도 쓸쓸히 시드네 맑은 기운으로 더러움을 씻어내니 아득히 하늘은 높기만 하네 애처로운 매미는 울음을 그치고 기러기는 떼를 지어 구름 속을 울며 가네 만물은 서로 다투듯 변해 가는데 사람들만 힘들어 괴로워 한다 옛부터 우리 모두 언젠가는 죽는 것 생각하니 애간장 타들어 가네 어찌 내 마음을 위로하랴 탁주 마시고 도연히 취해야지 천년후의 일은 알바가 아니니 이 아침 실컷 마시고 즐겨야 하겠네 찼터가 없네 어찌 내 마음의 우리 같이 취약할 수 있도록